공부하는 복학생 오빠. 우리는 아이가 태어나 12개월까지를 유아기, 12에서 36개월을 아장이기라고 합니다. 국가들마다 차이는 있지만 보통 4살에서 7살을 학령정기라고 합니다. 생각해보면 유아기를 학령정기처럼 아장이 정기라고 부를 수 있는데도 불구하고 학자들은 유아기라고 이름을 지었습니다. 이렇게 이름을 지은 이유는 유아기만의 특별한 특징이 있기 때문입니다. 앞으로 공부할 학령정기에도 대화 발달, 탈맥락화, 마음 이론 등의 많은 특징이 있지만 학자들은 이 시기의 이름을 지을 때 굳이 학령기의 전기, 학령정기라는 단어를 사용하였습니다. 왜 그랬을까요? 이는 학령정기가 학령기를 준비하는 단계이기 때문입니다. 이제 우리가 공부할 학령정기 아이들의 언어 발달은 우리 아이가 학령기, 즉 학교에 적응하기 위함이라고 생각해도 과언이 아닙니다. 네 살이 된 우리 아이들은 더 이상 걷기, 자전거 타기, 진흙 파기, 블록 탑 쌓기 등으로 시간을 할애할 필요가 없습니다. 이제는 평지를 완벽히 걷고 잘 뛰고 계단도 잘 오르고 한 발로 잘 설 수 있도록 신체가 발달했기 때문입니다. 이런 신체 발달은 혼자 옷 입고 좋아하는 블록을 조립하고 자신만의 낙서 세계에 빠지게 합니다. 이런 아이들의 새로운 경험들은 아직 혼자만의 세상에 빠져 있습니다. 따라서 아이들의 대화조차도 자기중심적입니다. 자기중심적인 아이들은 속으로 생각하는 것을 거침없이 표현합니다. 양육자는 이런 아이의 대화를 하나하나 받아주며 대화를 유지합니다. 양육자의 대화 유지에는 규칙들이 있습니다. 예를 들어 양육자는 아이에게 차례를 지키고 주제가 있고 때로는 상황에 맞게 존댓말을 요구합니다. 아이는 규칙 안에서 자유롭게 대화를 시도합니다. 자유로운 대화는 아이가 말하고 싶은 단어 탐색을 가능하게 하고 이러한 탐색하는 과정 속에서 아이들의 언어는 발달합니다. 따라서 대화의 발달은 아이들의 언어 발달에 큰 비중을 차지합니다. 그렇다면 대화란 무엇일까요? 표준 국어 대사전의 대화는 이렇게 쓰여 있습니다. 마주 대하여 이야기를 주고받는 것. 마주하여 이야기를 주고받는다. 아주 간단합니다. 마주하고 이야기를 주고받으면 대화가 됩니다. 우리 아이들은 3살이 되면 성인처럼 매끄럽진 않지만 동시에 말하기가 줄고 대화 형태가 나타납니다. 아이들의 대화 내용은 주로 본인에게 다가올 일상입니다. 예를 들어 목욕 시간이나 주말에 동물원 가는 것을 이야기합니다. 아이들의 대화 내용은 상대방과 한두 번 번갈아 이야기하면 다른 내용을 말하기 시작합니다. 그리고 타인과 자신을 구분하지 못합니다. 예를 들어 전화 통화에서 3살 조카에게 뭐 할 거야? 라고 묻는다면 조카는 자신 앞에 있는 장난감을 가리키며 이거. 라고 대답합니다. 그리고 다시 조카에게 이거가 뭔데? 라고 묻는다면 조카는 다시 여기 있는 거. 라고 대답합니다. 성인들은 아이들의 이런 대화를 듣고 비슷한 맥락의 질문을 합니다. 예를 들어 인형놀이야 로봇놀이야 라고 질문하며 아이의 편에서 해석해주고 대화의 발판이나 구조를 만들어줍니다. 이렇게 우리 아이는 대화를 통해 대화의 기술을 점점 발달시키고 대화 기술의 발달은 대화 상대를 점점 넓혀 사회성 발달에 도움을 줍니다. 사회성이 발달한 아이는 사람과 사람 사이의 관계를 깨닫고 4살 정도가 되면 존댓말을 사용하기 시작합니다. 대화의 수준이 점점 발달하고 5살쯤에 우리 아이는 엄청난 능력을 갖게 됩니다. 바로 다른 사람이 나와는 다른 생각을 할 수 있다는 것을 이해합니다. 이런 능력을 학자들은 마음이론이라고 이름을 지었습니다. 마음이론의 발달 여부는 사과하기를 통해 알 수 있습니다. 사과하기가 가능하다는 것은 상대방의 마음을 진심으로 이해하고 있다는 증거가 되기 때문입니다. 마음이론이 발달하면서 대화의 수준도 질적으로 큰 변화가 나타납니다. 다른 사람의 마음을 이해한다는 것은 다른 사람의 역할을 이해할 수 있다는 것입니다. 이러한 특징은 아이들의 놀이 활동에서도 나타납니다. 아이들의 놀이 활동은 역할놀이의 비율이 높아지고 아이들은 다양한 역할에 대해 묘사할 수 있습니다.
마치 연극처럼 목소리 톤도 변화시키며 놀이를 합니다. 아이들의 놀이는 자신들에게 가장 익숙한 가족 놀이를 주로 합니다. 가족 놀이를 주로 하는 이유는 병원, 학교, 자동차 수리 놀이보다 전문적인 용어가 많이 섞여 있지 않기 때문입니다. 재밌는 사실은 이 시기부터 여자의 위대함이 나타납니다. 여자아이들은 말도 많고 역할도 많이 하고 남자아이들보다 섬세하게 놀이를 잘하지만, 반면 남자아이들은 단순히 아빠는 남자고 엄마는 여자가 해야 한다는 성별에만 엄청나게 신경을 씁니다. 이러한 특징은 여자아이들이 남자아이들보다 언어가 빨리 발달함을 증명합니다. 아이들의 대화 내용 또한 마음 이론 발달과 동시에 조금 더 디테일해집니다. 아이들은 상대방의 정서를 이해하고 대화의 느낌을 표현하며 감정적인 말을 4살에 비해 2배 이상 사용합니다. 예를 들어 5살 조카가 삼촌에게 무드등을 보여주며 이 불빛을 보고 삼촌이 행복했으면 좋겠다 라고 표현합니다. 나아가 아이들은 불필요한 말을 언급하지 않으면서 조금 더 세련되어집니다. 예를 들어 양육자가 누가 과자 굽고 있어요? 라고 질문한다면 아이는 제가 과자 굽고 있어요의 과자 굽고 있어요를 생략하고 제가요 라고 대답할 수 있습니다. 마음 이론이 발달하면서 상대방에게 적절한 정중함이 요구된다는 사실을 더 많이 의식합니다. 그와 동시에 직접적인 표현보다 간접적인 표현이 더 공손하다는 것을 이해합니다. 따라서 아이는 뭔가를 요청하거나 주장할 때 간접적인 표현으로 말이 길어집니다. 예를 들어 자신에게 필요한 물건을 발견하고 엄마에게 제가 좀 가져도 될까요? 라고 간접적인 표현을 하기도 합니다. 이렇게 마음이론의 발달은 역할놀이, 전제하기, 생략하기, 간접 표현하기 등의 발달을 초래하며 아이들은 언어적으로 대화 기술을 가진 사회적인 존재로 거듭나게 됩니다. 5살 아이들은 왼편과 오른편을 따로 움직일 수 있습니다. 따라서 한 발로 뛰기도 하고 발을 번갈아가며 계단을 오르기도 합니다. 글자를 읽지는 못하지만 왼쪽에서 오른쪽으로 읽는 규칙을 이해하기도 합니다. 나아가 왼쪽과 오른쪽 중 우세한 손잡이가 생기고 우세한 손잡이로 글자를 베껴 쓸 수 있습니다. 글자를 베껴 쓸 수 있다는 것은 단순하게 생각하면 별일 아닐 수 있지만 우리 아이들에게 글자 위에 따라쓰기와 글자를 보고 옆에 베껴 쓰기의 난이도는 분명한 구분이 있습니다. 베껴 쓰기가 가능하다는 것은 기억력이 증가함을 의미합니다. 언어적으로 기억력이 증가했다는 것은 지나간 일을 말할 수 있음을 나타냅니다. 지나간 일을 말하는 것은 단서 없이 그때의 상황을 설명해야 하기 때문에 아이의 문장은 정교해집니다. 아이들은 단서 없이, 즉 맥락과 상관없이 이야기할 수 있는 능력을 학자들은 어려운 말로 탈맥락화라고 이름을 지었습니다. 왜 학자들은 이 현상에 이름을 지었을까요? 그만큼 탈맥락이 아이들의 언어 발달에 중요한 요소이기 때문입니다. 탈맥락화가 발달하면서 어린이집이나 방에서 있던 일들을 이야기할 수 있고 이 과정 속에서 새로운 단어, 문법, 대화 방법을 사용하고 새로운 방법들은 단어와 문법 기능 발달에 도움을 줍니다. 무엇보다 탈맥락화 과정이 중요한 이유는 학교에서 공부하는 교과서의 내용이 교실 밖 이야기, 즉 탈맥락화이기 때문입니다. 탈맥락화는 학교에 들어가기 전 학령 전기에 어느 정도 갖춰야 할 요소입니다. 따라서 어느 정도가 어느 정도까지인지 구체적으로 살펴보도록 하겠습니다. 혼자서 중얼거리는 모습을 유식한 말로 독백이라고 합니다. 나아가 탈맥락화된 독백을 학자들은 내러티브라고 합니다. 우리는 아이들이 혼자서 중얼거리는 모습을 통해서 내러티브 발달을 확인할 수 있습니다. 내러티브의 발달은 우리 아이가 태어나 말을 할 수 없는 유아기 때부터 차근차근 발달합니다. 예를 들어 아이는 목욕하기를 옷 벗고 씻고 수건 닦는 순서로 이해합니다. 이런 순서에 대한 이해는 추후 내러티브 발달의 초석이 됩니다. 어느 정도 말하는 게 익숙해진 3살 아이들은 두세 단어 연결을 하며 본인이 이해했던 개념들을 자유롭게 표현하기 시작합니다. 멍멍이는 멍멍, 송아지는 음매, 사람은 자동차, 붕붕.
아이들은 아이의 삶에서 강조되는 일들을 말합니다. 예를 들어 움직임, 소리내기, 운율 같은 특징을 강조합니다. 나아가 문장들이 어느 정도 비슷하긴 하나 이야기라고 하기엔 좀 부족합니다. 무엇보다 이 시기엔 듣는 이에 대한 배려가 거의 없습니다. 4살이 되면 이야기의 구성이 생기고 탈맥락화가 서서히 시작됩니다. 따라서 정교한 이야기를 위해 사건과 사건을 연결하기 시작합니다. 삼촌 들어봐. 우리 에버랜드 갔어. 커다란 코끼리가 있고 꽃도 있어. 그리고 난 풍선을 갖고 집으로 왔어. 끝이야. 이 시기엔 세네 단어 조합이 활발해지면서 문장 또한 복잡해지기 시작합니다. 이 시기의 가장 큰 특징은 사건과 사건을 나열한다는 것입니다. 따라서 이 시기의 아이들은 3가지 능력이 있습니다. 첫째, 사건을 연결할 때 각 사건에 대한 포인트를 정확하게 파악합니다. 둘째, 사건을 잇는 언어 기술이 발달합니다. 예를 들어 나열을 위해 뭐뭐 있고 뭐뭐 하고를 사용하며 문장과 문장을 잇는 기술을 익힙니다. 마지막으로 듣는 이를 위해 시작과 끝을 분명하게 구분할 수 있습니다. 예를 들어 시작할 땐 들어봐. 옛날에 처음부터 해보자. 등 시작을 알리고 이야기를 끝낼 땐 끝. 다 했어. 그렇게 된 거야. 라고 말하며 끝을 알릴 수 있습니다. 5살 아이는 마음 이론의 본격적인 발달로 이야기의 다양한 기능을 사용합니다. 따라서 아이가 표현하는 문장이 정교해지고 기능이 명확해집니다. 삼촌, 토마스가 배에 탔어. 토마스는 노를 저어서 커다란 폭풍 나무를 쓰러뜨렸어. 휘휘 뿡. 멍멍이는 헤엄쳐야 했어. 물고기가 물 위로 올라왔어. 그리고 토마스는 따뜻한 주스를 마신 다음 잠을 잤어. 이제는 사건과 사건의 연결이 어느 정도 구체적입니다. 따라서 뭐뭐면서, 뭐뭐며, 뭐뭐해서, 뭐뭐는데, 뭐뭐지만, 뭐뭐하면과 같이 문장을 연결해주는 문법을 자유롭게 사용할 수 있습니다. 또한 부드러운 문장의 연결로 인해 어느 정도 시간의 흐름을 표현할 수 있습니다. 따라서 과거와 현재, 미래를 표현하는 문법 능력, 뭐뭐 할 거야, 뭐뭐 하고 있어요와 같은 표현을 사용합니다. 하지만 아직까진 내용의 중심이 없어 무슨 말을 하고 싶은 건지 파악하기 어려울 수도 있습니다. 뭐니 해도 5살의 가장 큰 특징은 마음 이론의 발달입니다. 5살 아이들의 내러티브 또한 마음 이론의 영향을 피해갈 수 없습니다. 상대방의 마음을 이해하는 우리 아이는 말하려는 인물의 생각, 행동, 정서, 성향을 예쁜, 행복한, 아름다운, 즐거운 등의 니은으로 끝나는 꾸며주는 말을 통해 상세하게 표현하고 평서형, 의문형, 감탄형 등의 다양해진 종결어미 사용으로 결말에 대한 정보를 상세하게 익힐 수 있습니다. 마음이론의 발달은 우리 아이들 문장에 또 다른 변화를 줍니다. 행동하는 사람과 행동을 당하는 사람이 구분이 가능해지고 아이 입장에서 남에게 시키는 사동의 표현과 본인이 당하는 피동의 표현이 나타납니다. 우리가 고등학교 국어 시간에 배운 사동과 피동의 표현은 이희리기 우구추인데요. 예를 들어 아이들은 사동 표현으로 강아지한테 밥을 먹이자. 피동 표현으로 엄마 빨리 입혀줘.를 말할 수 있습니다. 사동문과 피동문을 사용했다는 것은 기본적인 의미와 관계 파악을 정확히 하고 있다는 증거가 되기 때문에 아이들의 언어 발달에 있어 중요한 지표가 됩니다. 여섯 살 아이들은 원인과 결과에 대한 개념을 정확히 이해하면서 아이의 이야기에는 논리가 생깁니다. 여기 말이 있는데 풀을 많이 먹어. 그리고 말은 집 밖으로 뛰어나와서 햇님이 있는 곳에서 놀았어. 그리고 말은 따뜻한 풀밭에서 뒹굴었어. 배고프니까 저녁 먹으러 집에 왔어. 말은 졸려서 잠이 들었어. 이렇게 아이들은 원인과 이유를 나타내는 뭐뭐해서, 뭐뭐니까, 뭐뭐지만, 뭐뭐면 등의 어미를 사용하며 원인과 이유 설명에 일관성이 생깁니다. 이 시기 또 다른 특징은 주요 인물이 나타납니다. 아이들은 주요 인물의 물리적 상황, 행동, 정신 상태, 습관까지 고려해 이야기합니다. 하지만 아이들은 인물의 정신적인 목적보다는 행동이나 사건에 주목합니다.
6살까지도 완벽하게 발달하지 않은 내러티브 기술은 초등학교 5학년 정도 돼야 제대로 발달한다고 합니다. 따라서 우리 아이가 내년에 초등학교 입학인데 내러티브 기술이 아직 부족하네 라고 특별히 걱정하지 않으셔도 될 것 같습니다. 완벽한 내러티브 이야기는 7가지로 구성되어 있습니다. 배경, 사건의 발단, 내적 반응, 내적 계획, 시도, 직접적인 결과, 반응이 이야기에 포함되어 있어야 완벽한 이야기라고 합니다. 아이들의 내러티브가 발달하는 동시에 단어 습득 능력도 급격하게 증가합니다. 아이들의 단어 습득은 3가지 특징이 있습니다. 첫 번째 특징은 학령정기 이전의 아장이기 어휘 습득이 원금에 이자를 주는 단리 방식이라면 학령정기 어휘 습득은 원금이자에 이자를 주는 복리 방식입니다. 따라서 학령정기 아이들은 어휘 폭발이 나타나는 아장이기 시기에 습득한 단어들을 통해 더욱 방대한 정보로 단어를 습득합니다. 말 그대로 단어의 양은 많아지고 질적으로 정교하게 단어를 습득합니다. 두 번째 특징은 어휘 폭발기의 아이들은 새로운 단어를 들으면 전체로 생각하는 경향이 있었는데 학령정기 아이들은 전체에서 부분을 볼 수 있는 능력이 생깁니다. 따라서 작은 일부도 기억할 수 있습니다. 예를 들어 4살 아이에게 손목을 알려주면 4살 아이는 발목을 가리키며 저 여기 손목에 발에도 있어요 라고 말합니다. 마지막 3번째는 새로 들은 소리, 단어, 문장은 내가 알고 있는 것과 무조건 다른 것이라고 생각합니다. 아이들은 기본적으로 이 3가지 원리를 통해 단어를 습득합니다. 4살 아이들은 보통 1000개 정도의 단어를 표현합니다. 이 시기에 아이들의 놀이하는 모습을 살펴보면 역할 놀이를 본격적으로 시작합니다. 예를 들어 엄마 역할 인형과 딸 인형 역할을 정하고 서로 번갈아가며 이야기를 주고받습니다. 이런 아이들의 놀이는 사건과 사건을 연결하여 이야기할 수 있도록 도와줍니다. 이 시기에 아이들의 사건과 사건의 연결 기술은 문법 발달을 초래하고 문장 안에서 단어의 순서 파악을 도와줍니다. 따라서 아이들은 문장 안에서 단어의 위치를 통해 의미를 파악합니다. 예를 들어 엄마가 아이에게 민트 접시 갖다 줄래? 라고 이야기했을 때 아이는 민트가 접시의 특징을 나타내는 단어라는 것을 이해합니다. 문장 안에서 단어를 습득하는 아이들은 단어를 확장해가며 표현하는 어휘가 다양해집니다. 예를 들어 사람을 나타내는 나, 너, 속성을 나타내는 색깔, 직업, 가족관계, 장소, 위치를 나타내는 위, 아래, 안 등의 단어를 습득하고 이러한 낱말들의 습득은 범주를 통해 낱말을 정의할 수 있는 능력을 만들어줍니다. 따라서 아이는 과일은 바나나, 딸기 같은 거야 라고 말하기도 합니다. 나아가 이 시기 대화 기술 발달은 대화 상대를 점점 넓혀 사회성 발달에 도움을 주고 사회성이 발달한 아이는 사람과 사람 사이의 관계를 깨닫습니다. 따라서 인물 관계에 대한 개념이 발달합니다. 아이들은 여자 부모인 엄마와 남자 부모인 아빠같이 덜 복잡한 용어를 먼저 습득하고 난 뒤 이모, 고모, 삼촌과 같은 친족 영어를 습득합니다. 재밌는 사실은 친족 영어 습득을 친한 사람부터 한다는 점입니다. 따라서 아이가 이모에 대한 개념을 정확히 알고 먼저 이야기한다면 그 아이는 다른 친척들보다 이모와 친할 가능성이 높습니다. 5살 아이들은 1600개 정도의 단어를 표현합니다. 아이들이 어휘를 가장 많이 습득하는 시기이기도 합니다. 이 시기 아이들은 2개 이상의 인형으로 역할놀이를 합니다. 아이들의 마음이론 발달로 생각, 행동, 정서, 성향을 놀이활동 속에서도 표현합니다. 따라서 아이들은 감정과 관련한 단어, 즉 좋다, 화난다, 예쁘다, 즐겁다, 아프다 등의 단어를 표현합니다. 또한 아이들은 상대방과의 거리 개념이 생기고 지시대명사를 습득합니다. 예를 들어 여기, 저기, 이거, 저거와 같은 대명사가 발달하는데 아이들은 가까운 것부터 표현하기 시작합니다. 나아가 마음이론의 발달은 사동, 피동형 문장의 사용을 가능하게 합니다. 사동, 피동형 문장은 행동하는 사람과 당하는 사람의 개념을 정확하게 알고 그 행동에 대한 기능을 알아야 표현할 수 있습니다. 따라서 아이들은 단어의 기능 정보를
의문사와 함께 습득합니다. 예를 들어 심다라는 단어 습득은 무엇을 심는지, 누가 심는지 등의 대상이 되는 낱말을 함께 습득합니다. 이렇게 아이들의 의문사에 대한 개념 또한 단어 습득에 큰 도움을 줍니다. 의문사는 보통 무엇, 어디, 누구를 먼저 습득하고 언제, 왜, 어떻게는 비교적 늦게 습득합니다. 어떻게, 왜는 마음 이론이 발달해야 하고 언제는 시간에 대한 개념을 습득해야 하기 때문입니다. 나아가 이 시기 아이들은 시간 개념 발달로 과거, 현재, 미래 관련한 단어를 습득합니다. 따라서 과거 관련하여 아까, 금방, 어저께, 그때, 옛날, 현재 관련하여 지금, 오늘, 미래 관련하여 내일, 이따가, 다음을 표현합니다. 6살 아이들은 3,000개 정도의 어휘를 표현합니다. 이 시기 아이들의 놀이를 자세히 살펴보면 한 인형이 병원에서 의사, 집에선 아빠 역할을 합니다. 이렇게 아이들의 놀이는 한 가지 사물에 두 가지 역할을 부여하며 매우 복잡해져 있다는 것을 느낄 수 있습니다. 이런 아이들의 놀이는 좀 더 복잡한 묘사를 가능하게 하고 복잡한 묘사는 기억력 증진에 도움을 줍니다. 아이들의 기억력 증진은 표현하는 어휘에도 큰 변화를 줍니다. 숫자를 100까지 외워서 센다거나 말이, 대, 권과 같은 단위를 말할 수 있습니다. 무엇보다 아이들은 글자를 통으로 기억하여 말하기도 합니다. 언어학자 오웬은 6살 아이들이 글자를 쓰고 읽는 것에 재미를 느끼고 읽기를 위한 학습을 시작한다고 하였습니다. 나아가 읽기는 아이들의 어휘 능력을 좌우하기도 합니다. 이렇게 아이들은 본인도 모르는 사이에 단어를 자연스럽게 습득해 나갑니다. 학령 정기 어휘 발달은 학교 수업의 학업 성취와 직접적으로 연결되어 있기 때문에 매우 중요합니다. 4세에서 7세 학령 정기는 학령기를 준비하는 단계고 이 시기의 신체와 인지 발달은 대화와 내러티브의 양이 많아지고 높은 수준으로 발달하게 합니다. 아이들의 대화와 내러티브 발달을 통해 언어의 발달, 즉 문법, 단어 상호작용이 활발해집니다. 이렇게 우리 아이들은 학령기 시기를 위해 한 걸음 한 걸음 나아갑니다.